여러분 안녕하십니까, 이란이 아빠 류스토리입니다. 신생아를 키우는 엄마들은 아기가 재채기를 하면 많은 걱정들을 하실 거고요. 아기들이 재채기를 하는 경우가 굉장히 많죠. 이란이도 신생아 때 재채기를 굉장히 많이 해서 걱정을 많이 하셨는데요. 오늘은 어머님들이 걱정하시는 재채기와 감기의 관계를 알려드리려고 합니다. 그럼 지금부터 시작합니다. 이란 어디가? 이게 뭐해? 이게 뭐해? 여러분 안녕하십니까, 이란이 아빠 류스토리입니다. 자, 신생아를 키우는 우리 어머님들은 아이가 재채기를 하는 경우를 많이 보실 텐입니다. 저희 이란이도 재채기를 굉장히 많이 했거든요. 그런데 아이들은 왜 이렇게 재채기를 자주 하는 걸까요? 혹시나 추운 게 아닐까, 혹시나 감기에 걸린 게 아닐까 많이들 걱정하실 텐데요. 신생아 때 아이가 재채기를 하는 것은 아기들은 코털이 없어요. 코털이 있는지 한번 볼까요? 이란이 코털이 없지? 자, 보시는 바와 같이 아이들은 코털이 없어요. 코털이 없는 아이들은 이물질이나 먼지가 들어오게 되면 이것을 밖으로 빼내기 위해서 재채기를 하는 거예요. 우리 어른들의 기준에서는 어른들이 코털이 있기 때문에 많이 걸러주지만 아이한테는 이 먼지들이 바로바로 코로 들어가기 때문에 재채기를 통해서 빼낼 수밖에 없는 상황입니다. 그래서 오히려 재채기를 하는 것이 코의 신경이 정확하게 잘 작동하고 있다는 것을 알려주는 지표라고 할 수 있죠. 그러니까 재채기만 하는 경우에는 너무 걱정을 하지 않으셔도 됩니다. 그러면 어떤 경우에 걱정을 해야 될까요? 바로 재채기와 다른 증상이 동반되는 경우인데요. 재채기와 콧물, 그리고 재채기와 고열이 동반되는 경우에는 아이가 감기에 걸린 경우입니다. 그렇기 때문에 이 경우에는 병원에 데리고 가서 검사를 받고 거기에 대한 마땅한 조치를 해줘야 됩니다. 우리 아이들은 아직 입으로 숨을 쉬는 법을 안 배웠기 때문에 이렇게 콧물이나 코막힘 증상이 동반되는 경우에는 병원에 조금 빨리 가셔서 조치를 취해주면 좋을 것 같아요. 뭐 초기에 어린아이에게 항생제를 쓴다거나 아니면 많은 약들을 쓰는 그런 경우는 조금 지양하시고요. 그래도 코는 조금 빨리 뚫어주시면 좋을 것 같아요. 아이가 숨을 쉬기가 좀 어렵기 때문에 그것은 조금 도와주면 좋을 것 같습니다. 자, 그럼 여기서 감기를 예방하기 위해서는 우리는 어떻게 해야 되는지 여러분들에게 알려드리겠습니다. 먼지를 최대한 줄여주는 것이 좋은데요. 먼지를 줄이는 방법에는 첫 번째, 습도를 높이는 것, 그리고 두 번째로는 청소를 자주 해주는 것, 요렇게 두 가지로 나눌 수 있어요. 습도가 왜 먼지랑 관계가 있냐면 공기 중에 습도가 높으면 먼지가 아래로 가라앉게 되죠. 그리고 코의 점막이 건조하지 않게 되기 때문에 감기를 그나마 예방을 할 수 있는 그런 효과가 있습니다. 알맞은 습도는 50에서 60%라고 해요. 저희 집엔 습도기가 없어서 그냥 가습기를 좀 틀어놨는데도 조금 재채기가 줄더라고요. 그래서 습도기가 없더라도 조금 건조하다 싶으면 가습기를 틀어서 쾌적한 환경, 축축하지 않고 쾌적한 환경, 그런 환경을 만들어 주시면 좋을 것 같습니다. 두 번째 해결 방법에서는 청소를 자주 해주는 것인데요. 청소를 할 때는 무조건 환기를 분명히 시켜주면서 먼지가 밖으로 빠져나갈 수 있도록 해주시기 바랍니다. 청소를 할 때는 창문을 활짝 열어서 환기를 자주 시켜주시고 먼지를 밖으로 빼낼 수 있는 방법으로 청소를 하시기 바랍니다.
정리하겠습니다. 자, 오늘은 재채기와 그리고 감기에 대해서 여러분들에게 말씀드렸는데요. 신생아 때 재채기를 굉장히 많이 하기 때문에 어머님들이 감기가 아닌가, 추운 게 아닌가 많이들 걱정을 하실 텐데요. 그것이 아니라 재채기만 하는 경우라면 코에 신경이 먼지가 들어왔을 때 코털이 없기 때문에 그것을 먼지들을 빼내기 위해서 하는 신경이 제대로 작동하고 있다는 것을 반증하는 지표라고 생각을 하시면 되고요. 크게 걱정하지 않으셔도 됩니다. 단 콧물이나 고열을 동반하는 경우에는 감기를 의심해 볼 필요가 있고요. 이 경우에는 병원에 가셔서 마땅한 조치를 하시기 바랍니다. 그리고 감기를 예방하기 위해서는 여러분들 습도를 잘 관리해 주시고요. 그리고 청소를 자주 해서 최대한 먼지가 아이에게 접촉되지 않도록, 먼지가 아이의 호흡기에 접촉되지 않도록 주의해 주시기 바랍니다. 저희가 이란이가 신생아 때 걱정했던 것을 여러분들에게 한번 알려드리고 싶어서 영상을 찍게 됐습니다. 그러면 재채기 걱정 너무 하지 마시고요. 온도 열심히 재주시고 청소도 열심히 잘 해주시기 바랍니다. 오늘 영상 봐주셔서 감사하고요. 구독, 좋아요, 알람 설정하시면 우리 이란이 보러 다시 오실 수 있으니까 구독, 좋아요, 알람 설정하셔서 또 이란이 보러 놀러오세요. 아이고 에이 놀러오세요.